Luke chapter 15. Ἦσαν δὲ αὐτῷ ἐγγίζαντες πάντες οἱ τελώναί καὶ οἱ ἁμαρτωλοὶ ἀκούειν αὐτοῦ. Καὶ διηγάγγουζαν οἱ τε Φαρισαῖοι καὶ οἱ γραμματεῖς, λέγοντες· ἅτε οὗτας ἁμαρτωλοὺς προστέκεται καὶ συναισθιεῖ αὐτοῖς. Εἶπε δὲ πρὸς αὐτοὺς τὴν παραβολὴν ταύτην, λέγων· Τίς ἄνθρωπος ἐξ ὑμῶν, ἔχων 100 πρόβατα καὶ ἀπαλέσας ἐξ αὐτῶν ἕν, οὐ καταλειπεί τὰ 99 ἐν τῇ ἐρήμῳ καὶ πορεύεται ἐπὶ τὰ ἀπαλωλάς, ἕως εὕρῃ αὐτά; Καὶ εὑρών, ἐπιτίθεσιν ἐπὶ τοὺς ὤμους αὐτοῦ χαίρων. Καὶ ἐλθὼν εἰς τὴν οἶκον συγκαλεῖ τοὺς φίλους καὶ τοὺς γείτονας, λέγων αὐτοῖς· Συγχαίρειτέ μοι, ἅτε εἶρον τὰ πρόβατά μου τὰ ἀπαλωλάς. Λέγω ὑμῖν, ὅτι οὕτως χαρὰ ἐν τῷ οὐρανῷ ἔσται ἐπὶ ἑνὶ ἁμαρτωλῷ μετανοοῦντι, ἢ ἐπὶ 99 δίκαιοις, οἵτινες οὐ χρείον ἔχουσιν μετανοίας. Ἢ τίς γυνὴ δραχμὰς ἔχουσα 10, ἐὰν ἀπαλέσῃ δραχμὴν μίαν, οὐκὶ ἅπτει λύχναν καὶ σαρῶει τὴν οἰκίαν καὶ ζητεῖ ἐπιμελῶς, ἕως οὗ εἴρῃ; Καὶ εὑροῦσα συγκαλεῖ τὰς φίλας καὶ γείτονας, λέγουσα· Συγχαίρειτέ μοι, ὅτι εἶρον τὴν δραχμὴν ἣν ἀπόλεσα. Οὕτως, λέγω ὑμῖν, γίνεται χαρὰ ἐνώπιον τῶν ἀγγέλων τοῦ Θεοῦ ἐπὶ ἑνὶ ἁμαρτωλῷ μετανοοῦντι. Εἶπε δέ· ἄνθρωπός τις ἦχεν δύο υἱούς. Καὶ εἶπεν ὁ νεώτερος αὐτῶν τῷ πατρί· Πάτερ, δός μοι τὸ ἐπιβάλλον μέρος τῆς οὐσίας. Ὁ δὲ διήλεν αὐτοῖς τὸν βίον. Καὶ μετ᾽ οὗ παλὰς ἡμέρας συναγαγὼν πάντα ὁ νεώτερος υἱὸς ἀπεδήμησεν εἰς χώραν μακράν, καὶ ἐκεί διεσκόρπισεν τὴν οὐσίαν αὐτοῦ, ζῶν ἀσώτως. Δαπανήσαντας δὲ αὐτοῦ πάντα ἐγίνεται λιμὰς ἰσκυρὰ κατὰ τὴν χώραν ἐκείνην, καὶ αὐτὰς ἔρξαται ὑστερήσθαι. Καὶ πορευθεὶς ἐκαλέθη ἑνὶ τῶν πολιτῶν τῆς χώρας ἐκείνης, καὶ ἔπεμψεν αὐτὸν εἰς τοὺς ἀγρούς αὐτοῦ βάσκειν χοίρους. Καὶ ἐπιθύμει χορτασθῆναι ἐκ τῶν κερατίων ὧν ἔσθιαν οἱ χοίροι, καὶ οὐδὲς ἐδίδου αὐτῷ. Εἰς ἑορτὰν δὲ ἐλθὼν ἔφη· Πᾶς οἱ μίσθιοι τοῦ πατρός μου περισσεύονται ἄρτων, ἐγὼ δὲ λιμῷ ὧδε ἀπάλλουμαι. Ἀναστὰς πορεύσομαι πρὸς τὸν πατέρα μου καὶ ἔρω αὐτῷ· Πάτερ, ἥμαρτον εἰς τὸν οὐρανὸν καὶ ἐνώπιον σοῦ, οὐκέτι εἰμὶ ἄξιος κληθῆναι υἱός σου· ποίησόν με ὡς ἕνα τῶν μισθίων σου. Καὶ ἀναστὰς ἔλθεν πρὸς τὸν πατέρα ἑαυτοῦ. Ἔτι δὲ αὐτοῦ μακρὰν ἀπέχοντος, ἦδεν αὐτὸν ὁ πατὴρ αὐτοῦ, καὶ ἐσπλαγχνίσθη, καὶ δραμὼν ἐπέπεσεν ἐπὶ τὸν τράχηλον αὐτοῦ, καὶ κατεφίλησεν αὐτόν. Εἶπε δὲ ὁ υἱὸς αὐτῷ· Πάτερ, ἥμαρτον εἰς τὸν οὐρανὸν καὶ ἐνώπιον σοῦ, οὐκέτι εἰμὶ ἄξιος κληθῆναι υἱός σου· ποίησόν με ὡς ἕνα τῶν μισθίων σου. Εἶπε δὲ ὁ πατὴρ πρὸς τοὺς δούλους αὐτοῦ· Τακοῦ, ἐξενέγκατε σταλὴν τὴν πρώτην, καὶ ἐνδύσατε αὐτάν, καὶ δάτε δακτύλιον εἰς τὴν χεῖρά αὐτοῦ, καὶ ὑποδήματα εἰς τοὺς πόδας. Καὶ φέρετε τὸν μάσχον τὸν σιτητόν, θύσατε, καὶ φαγάντες εὐφρανθῶμεν. Ὅτι οὗτος ὁ υἱός μου νεκρὸς ἦν, καὶ ἀνέζησεν· ἦν ἀπαλωλός, καὶ εὑρέθη. Καὶ ἔρξανται εὐφραίνισθαι. Ἦν δὲ ὁ υἱὸς αὐτοῦ ὁ πρεσβύτερος ἐν ἀγρῷ, καὶ ὡς ἐρχόμενος ἔγγισεν τῇ οἰκίᾳ, ἔκουσεν συμφωνίας καὶ χορόν. Καὶ προσκαλεσόμενος ἕνα τῶν παίδων ἐβυνθάνεται τι ἂν εἴη ταῦτα. Ὁ δὲ εἶπεν αὐτῷ· ὅτε ἡ ἀδελφάς σου ἕκη, καὶ ἔθουσεν ἁ πατέρ σου τὰν μάσχαν τὰν σιτοῦταν, ὅτε ὑγιαίνοντα αὐτὸν ἀπέλαβεν; Ὠργίσθη δέ, καὶ οὐκ ἤθελεν εἰσελθεῖν. Ὁ δὲ πατὴρ αὐτοῦ ἐξελθὼν παρακάλει αὐτόν. Ὁ δὲ ἀποκριθεὶς εἶπεν τῷ πατρὶ αὐτοῦ· Ἰδοὺ τὰσάυτα ἔτη δουλεύω σοι, καὶ οὐδέποτε ἐν ταλῆν σου παρῆλθον, καὶ ἐμοὶ οὐδέποτε ἔδωκας ἔριφαν, ἵνα μετὰ τῶν φίλων μου εὐφρανθῶ. Ὅτε δὲ ἁ βιάς σου ἥττας ὁ καταφαγών σου τὰν βίαν μετὰ πορνῶν ἦλθεν, ἔθουσας αὐτῷ τὰν σιτοῦταν μάσχαν. Ὁ δὲ εἶπεν αὐτῷ· Τέκναν, σοῦ πάντα τε μετ᾽ ἐμοῦ εἶ, καὶ πάντα τὰ ἐμὰ σά ἐστιν. Εὐφρανθῆναι δέ, καὶ χαρῆναι ἔδε, ὅτι ἡ ἀδελφάς σου ἥττας νεκρὸς ἦν, καὶ ἔζησεν, καὶ ἀπελωλός, καὶ εὑρέθη.